ទឹកធ្លាក់អូជុំជាតំបន់អេកូទេសចរបែបធម្មជាតិគួរជាទីទាក់ទាញនៅស្រុកសំឡូតខេត្តបាត់ដំបង Sắp cam sắp bù sẽ thay thí, miền phần lật sắp bù bọc áo, sắp bù liền chán, sắp bù chút ớt. Tức lẽ ô chôm cứ chia rùm nê than thò mà chết mùi đài thật nơi bay kháng lạch chiêng kháng tố bông tì rùm khách bắt đầm bông. Miền chậm ngay 80 km bị tì rùm khách thật nông phùm ô chôm khung còn bùng lập bới sốc xâm lốt khách bắt đầm bông. Rùm nê than cầm sàn bài thò mà chết nít bài chạp bọn bàn sốc tiên nhẹ tê cho bì cực tư tì ở chôn mò cầm sàn. Không nê rộp tiàng phiêu bò rộp tê thảm tiệt. ពីភូមិសាស្ត្របានធ្វើឲ្យសហគមន៍អេកូទេសចរទឹកធ្លាក់អូជុំមិនត្រឹមតែជាទីតាំងភូមិសាស្ត្រកំសាន្តទេតែជាកន្លែងដាំដុះដំណាំកសិកម្មរបស់ប្រជាកសិករសហគមន៍យ៉ាងសម្បូរបែបទៀតការបើអ្នកទេសចរទៅកំសាន្តទឹកធ្លាក់អូជុំត្រូវធ្វើដំណើរដោយស្ម័គ្រជើងឡើងទៅលើពីមួយកំណាត់ទៅមួយកំណាត់ដោយឆ្លងកាត់ច្រឡងដងអូដើមឈើតូចធំផ្ទាំងថ្មជម្រាលភ្នំពីនឹងពិសេសទឹកធ្លាក់ប្រដេញគ្នាធ្លាក់មកក្រោមដែលគេអាច
ដោះបង្គន់សាប៊ូបោកអាវម្សៅនិងទឹកក្រអូបដែលមានគុណភាពល្អនិងតម្លៃសមរម្យគាំទ្រផលិតផលខ្មែរជួយឲ្យប្រជាពលរដ្ឋមានការងារធ្វើ Facebook Page កូនខ្មែរសាប៊ូខ្មែរ